ఒకప్పుడు పచ్చని అడవిలో మోమో అనే తెలివైన కోతి ఉండేది. అది చాలా చురుకుగా ఉండి రోజంతా చెట్టునుంచి చెట్టుకు దూకుతూ ఆడుకునేది. మిగతా కోతుల్లా కాకుండా మోమోకి అడవి బయట ప్రపంచం గురించి తెలుసుకోవాలనే ఆసక్తి ఎక్కువగా ఉండేది. ఒక వేసవి కాలంలో అడవిలోని నది ఎండిపోవడం ప్రారంభమైంది. పక్షులకు నీరు దొరకలేదు, జింకలు అలసిపోయాయి, ఏనుగులు కూడా బాధపడుతున్నాయి. అందరూ చెట్ల కింద నిరాశగా కూర్చున్నారు. అప్పుడు మోమో అడవిలో లోతుగా వెళ్లి నీరు వెతకాలని నిర్ణయించుకుంది. అది ముళ్ల పొదలు దాటి పెద్ద రాళ్ళు ఎక్కుతూ చాలా దూరం ప్రయాణించింది. చాలాసేపటి తర్వాత ఒక పెద్ద కొండ వెనక దాగి ఉన్న అందమైన జలపాతాన్ని కనుగొంది. ఆనందంతో వెంటనే తిరిగివచ్చి అన్ని జంతువులకు ఆ విషయం చెప్పింది. కాని చిన్న కోతి చెప్పిన మాటలను మొదట ఎవ్వరూ నమ్మలేదు. అయినప్పటికీ మోమో వారిని తన వెంట రావాలని కోరింది. చివరకు జంతువులన్నీ మోమో వెంట వెళ్లి ఆ జలపాతాన్ని చూసి ఆశ్చర్యపోయాయి. అందరూ తియ్యని నీరు తాగి సంతోషపడ్డారు. మోమో తెలివితేటలు మరియు ధైర్యాన్ని అందరూ ప్రశంసించారు. అయినా మోమో ఎప్పుడూ గర్వపడలేదు. ధైర్యం, మంచి మనసు, పట్టుదల ఉంటే చిన్నవాళ్లు కూడా పెద్ద మార్పు తీసుకురాగలరు అని అది అందరికీ చెప్పింది.